자, 안녕하세요, 꼬마 친구들. 저는 윤슬 아빠입니다. 우리 저번에 읽던 책 계속 읽어보도록 할까요? 우리 저번에 읽은 거 잘 공부하셨죠? 자, 그러면은 계속 보도록 하겠습니다. Cassie cat has a hat. 캐시라는 고양이가 모자를 가지고 있어요. 자, 저번에 읽은 거 빨리 한번 다시 본 다음에 우리 뒤에 계속 읽어봅시다. The cat has a hat. The cat has a rat. The cat has a bat. The rat has a mat. The cat tap 두드리는 거죠. Her bat 그녀의 막대기를 on the mat 매트 위에다 두드렸어요. 자, 빠바봉 뾰뾰롱 어떻게 될까요? 자, 뒤로 넘어가서 볼까요? 자, 이제 주문을 외워볼까요? 아브라카다브라. 얍. 뭉게뭉게 구름이 피어나더니 자, 모자 속에서 뭐가 나올까? 짜잔. Now the cat has a map and the cat has a cap. 자, 같이 따라 읽어볼까요? Now the cat has a map and the cat has a cap. 자, 무슨 의미인지 한번 알아봅시다. Now, 지금 the cat, 그 고양이가 has, 가지고 있어요. a map, 지도를 가지고 있어요. 자, 여기 지도가 이제 생겼어. and, 그리고 the cat, 그 고양이는 has, 가지고 있어요. a cap, 모자를요. 자, 우리 이렇게 마술사 모자처럼 생긴 거를 hat이라고 하는 거고요. 자, 이렇게 야구 모자처럼 생긴 거를 cap이라고 하는 거예요. 자, 뭐라고요? 여기 있는 모자는 hat. 그리고 여기 있는 야구 모자 같은 거는요, cap입니다. 자, 다음 계속 읽어 볼까요? The cat, 그 고양이는요, does a rap. 일단은 그냥 읽어봅시다. The cat does a rap in her cap by the map. 자, 한번 같이 따라 읽어볼까요? The cat does a rap in her cap by the map. 자, 같이 봅시다. 이제 한번 의미를 알아보죠. The cat, 이 고양이가 does, 해요. a rap, 랩을 합니다. 풍치기 팍치기 풍치기 팍치기. in her cap, 그녀의 모자를 쓰고 in her cap, 그녀의 모자를 쓰고 by the map, 지도 옆에서. 자, 다시 the cat, 그 고양이가 does, 해요. a rap, 랩을 합니다. 북치기 박치기 북치기 박치기. in her cap, 그녀의 모자를 쓰고 by the map, 지도 옆에서. 자, 다음 the cat has a fan. 자, 같이 한번 따라 읽어볼까요? The cat has a fan. 옳지, very good, 아주 잘했습니다. 자, 그럼 이제 무슨 의미인지 한번 알아볼까? The cat, 그 고양이가 has, 가지고 있어요. a fan. fan 하면은 이게 뭐예요? 부채, 그렇지? 부채를 가지고 있어요. 다시 the cat, 고양이가 has, 가지고 있어요. a fan, 부채를 가지고 있어요. 모자 속에서 이제 또 마법의 모자에서 또 부채가 나왔나 봐요. 자, 다음 계속 읽어볼까요? And
그리고 the rat has a van. 다시 한번 따라 읽어볼까? And the rat has a van. Great! 오, 엄청 잘하는데요. 자, 그럼 이제 무슨 의미인지 알아봅시다. 그리고 the rat, 그 쥐가요, has, 가지고 있어요. a van. 이 van을요, 우리 van은 봉고차 같은 거를 van이라고 합니다. 사람들 많이 탈 수 있는 이러한 차를 van이라고 하는 거예요. 자, 다시 읽어볼까? And the rat has a van. 그렇죠. Great. 자, 옆에 와서 또 읽어봅시다. The cat ran to the van with her fan. 자, 이제 같이 한번 따라 읽어볼까? The cat ran to the van with her fan. 자, 이제 무슨 의미인지 한번 알아볼까? The cat, 그 고양이가 ran, 달렸어요. To the van, van으로 달려갔어요. With her fan, 그녀의 부채를 가지고. 다시 한번 The cat, 이 고양이가 ran, 달렸어요. To the van, van으로 달려갔어요. With her fan, 그녀의 부채를 가지고 말이죠. The cat ran to the van with her fan. 됐습니까? 와! 자, 그러면은 오늘은 일단은 여기까지 한번 볼 건데, 자, 우리 오늘 읽어본 거 앞에서부터 다시 한번 쭉 읽어볼게요. 같이 따라 읽을 수 있는지 한번 봅시다. The cat has a hat. The cat has a rat. The cat has a bat. And the rat has a mat. The cat taps her bat on the mat. Abracadabra! Now, the cat has a map and the cat has a cap. The cat does a rap in her cap by the map. The cat has a fan. And the rat has a van. The cat ran to the van with her fan. 자, 오늘은 여기까지 읽어봤죠? 자, 이거 노트에다가 다시 적어가면서 공부해 보시고, 자, 여기 있는 문장들도 우리 다 잘 열심히 반복해서 공부해 보도록 할게요. 자, 이렇게 해서 우리 두 번째 책 읽는 시간은 여기까지 볼 거고요. 우리 다음번에 읽으면 이제 다 읽을 것 같아요. 자, 오늘 공부는 일단은 여기까지 보도록 할게요. 자, 잘 공부해 보시고 아빠랑 주말에 다시 한번 같이 확인해 봐요. 안녕.